พุ้นแล้ว หว่างเช้านี่ละมา พอโชคหมอคำมันฮอด อันนั้นฮอดทาง เพิ่นนี่บ่ไปส่งให้นะ เออ เพิ่นนี่แหละ เฮาโทรเอามาตั้งแต่เช้าๆ พุ้น มาไปส่งหมอคำมันให้แหน่ เฮามันยากซะนะ ว่ามีคนสิมาหาเฮาแต่เช้าปานนี้ยังบ่ฮอดเด้นี่ มาแต่เวียง ผมโทรบอกเฮานั่น ข้อยฮอดท่าแขกแล้วเด้อ ว่าซั่น เออ เออ มาโลด เฮาเลยบอก เฮาโทรบอกเพิ่นน่ะ ซื้ออันปิ้งไก่อันทางแบ่งมานี่เด้อ เออ เออ บ่เป็นหยัง ซื้อแล้วว่ะ โดย หากปานนี้ ปานนี้ยังบ่เห็น บ่ว่าติ เขายังบ่ได้โทรมาเลย เอาไป โทรมาแต่พุ้นละมิดเลยแต่วันนี้ มาบ่ถืกซะบ่จักบ้านนี่ บ่ว่าดอก ทางตื้นๆ ฮอดท่าแขกฮอดเซโน หรือว่าสิเลยเขาขึ้นนั่นเซโปนดงเห็นอีกบ่จัก หากคนน่ะบ่แม่นคนนั่น นี่ได้คนอยู่สารวัน อ๋อ ลาวก็เห็นเฮือนตู้ก้อนนี่ ตี้เคยมาอยู่ตี้ บ่ บ่ได้มาจักเทื่อ หมอนี่อยู่ไปทำงานนั่นเมืองไทยได้ 8 ปีแล้ว โอ้ หากสิมาปีนี้ แล้วเอาเมียอยู่บ้านเอง บ้านเดียว รถบ่อยากเมือละบ้านนี่ เอ้า เดี๋ยวติดบ่ได้ อ๋อ ไปกับหมอนี่แล้ว หมอนี่น่ะขี่รถเฮา เออ เฮาน่ะขี่รถอันกับหมอพร ขี่รถหมอพรไปนั่น เออ ไปฮอดพุ้นแล้วหมอพรนั่นมีลูก เอาลูกไปนำ เมียไปทำงาน โอ้ ลูกจักปีน่ะ เอ้า คือสิหวัง คันว่าสูงสุดนี่ก็บ่เกินนะ 4 กับ 5 อ๋อ ว่ากันน้อยๆ นะ ไปฮอด ยังน้อยๆ เอาไปนำพ่อปาอยู่อัน ไปฮอดไสนี่ เมืองอันปาอยู่เซโปน อ๋อ เพิ่นแม่เฒ่า โอ้ ปานำแม่เฒ่า เออ ปานำแม่เฒ่า แม่เฒ่าเมียนะ แม่เมีย โดย แล้วบัดเฮามาเช่าในเฮือน เฮาแวะเข้าไปนะ มันบ่แม่นแม่ ถ้ามีพี่น้องอยู่พุ้นเนาะ อันเมียหมอนี่น่ะเป็นหลานเขา โอ้ เขาเว้านั่น นี่เฒ่าหนึ่งอยู่ทหารนั่น เป็นหลานบ่ได้ฝากลูกไว้หั่น เออ ฝากลูกไว้ มันบ่อยู่ติบัดนี้ มันไห้ มันแม่ก็บ่เห็นไปฝากนำคนอื่น แม่เฒ่าอยู่แล้ว มันนักใหญ่อยู่พี่เนาะ แม่มันบ่จักคน มันบ่จักคนแล้วบัดนี้ เฮาให้ 400,000 ให้หมอนั่น ไปนำนั่น ให้หมอพรนั่น ให้เงินอีกบ่เดี๋ยวนี้ เอ้า เฮาให้เงิน 400,000 พุ้น โอ้ เขาสิเว้าแนวใด ก็คือสปอร์ตแท้ตู้ ไปฮอดหั่นนั่น ฮอดเซตะมวกแล้วอยากมา เอ้า อยากมาหมอนั่น เฮาว่า โอ้ กระเทินได้มานำเฮาแล้วก็ไป มันฮอดเฮือนฮอดชานหมอนั่นกว่า เฮ้ย จังมา จังมา เฮาว่าซั่น จังได้ไป บ่แม่นครึ่งทางแล้วบ่ไปฮอดเซตะมวกนะ โอ้ มันสิเว้าครึ่งจัง มันก็ค่อนไปพุ้นแล้ว ค่อนแล้ว ค่อนไปแล้วเนาะ เออ แต่หั่นไปหาเมืองนองมันสิไกลไปจัง ส่ำเฮาไปสวรรค์นี่ก็บ่ได้ ยังใกล้กว่านี้ ประมาณเซโนเนาะ นี่น่ะ อยากคืนมา เฮาเลยเอาอันถุงเฮาเลย ถุงซักเฮา ถุงเสื้อซื้อ เฮาไปมัดใส่อันรถเฮา บัดเฮาสิเอารถเฮาแล้ว ของหมออันนี้สิจังเว้ากัน เอ้า หมอนี่เลยเว้าอยู่ กระเทินได้มาส่งเฮาแล้วก็ไปส่งคนพุ้น เออ เฮาว่ากระเทินได้มาแล้วก็ไปส่งเฮา เฮาบ้านเฮือนเขากว่า เฮาใช้ดอกเงินค่าน้ำมันน่ะ จัก 3-4 แสน ไปเฮาก็ให้ 4 แสนเลยนะ สิเว้านี่ คือหมอคำมันมานี่แหละนี่ เฮาให้ 500,000 เท่านี่ เข้าอีก 20 โล จำได้เฮาเฮ็ดนำหมู่ แม่น ปานนั้นยังว่าเฮาบ่ดีอยู่ โอ้ย อย่า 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 เฮาชั่วหลาย คือกันกับเมียเฮาเด็กก็เมือน่ะ หาเรื่องหาราวจังซั่น คันบ่เมือน่ะ เว้ากันอยู่ในพ่อบ้านนี่ โอบรมปฏิโลมแล้วก็อยู่เลยเด้ อันนี้นั่นได้ก็อยากเมือ นั่นก็อยากหนี จนขอเงินนำเฮาอันค่ารถสิเมือนี่ เฮาบ่ให้ เฮาว่าบ่ให้ เฮ้ย ข้อยบ่ได้ปะเจ้าใด โดย เว้าไปเว้ามา บัดเมือฮอดแล้ว ปิ้นแนวใหม่ คันเจ้าบ่เอาโทรศัพท์ข้อยเมียนั่น ข้อยบ่เมือดอก ข้อยโทรใส่ลูกใส่เต้าข้อย เพิ่นเว้าไปแนวนี้ บัดเฮา เดี๋ยวนี้ให้เจ้าฝากโทรศัพท์มาให้ข้อย เพราะว่าข้อยนั่นอยากได้อัน เพื่อว่าข้อยเมือนั่น ฮอดไสฮอดไส มันค่ำมันมืด ข้อยก็สิโทรหาเจ้า สมมุติว่าฮอดเซโนเด้บัดนี้ ข้อยเมือบ่ได้ ข้อยก็โทรหาเจ้า ให้เจ้าออกมาหาข้อย เฮาเลยคิดสงสารเมียเนาะ คันเมือฮอดหั่นแล้วก็สิงมงงามีหยังซ้ำ เฮาเลยฝากเมือให้ เฮาบ่อยากให้ฝากจักนี้แหละ ของเฮาบ่อยากปะเมีย เฮาอยากให้เมียมาหา บัดเมือแล้วไปปิ้นทางใหม่โลด ข้อยบ่เมือดอก เพิ่นว่า เรื่องหยังก็ตาม และแปลว่าเจ้าอยากได้ลูกได้เมียก็เอาโลด แปลว่าปิ้นหลังใส่กันแหละ เจ้าไปเจ้า ข้อยไปข้อยนี่นะ แล้วแต่ บัดนี้มาปิ้นทางใหม่อีก อยากได้ อยากเฮ็ดใบหย่าฮ้องหย่าฮ้าง เฮาบ่ฟ้องไผดอก เมียเฮาเอาอีหลี เฮาฟ้องว่า เออ เจ้าเอาผัวแล้ว อยากเอาก็เอา เอาเลย ตอนนี้ตู้ก้อนสิเอาได้บ่ซะ บัดนี้ เลิกลากัน โย่ เด็ดขาดนะ ก็คือเก่านั่นแหละ เอาแหละ เฮ็ดนำหลังสิเป็นหยัง เพราะเขาจะเฮ็ดแน่นอน แม่นบ่แหละ บัดเฮาเอาเมียแล้วสิมาฟ้องเขาก็บ่ได้ ของหมู่เว้ากับเฮาเลย จักคนฟังอยู่นั่น มาลงคือเจ้านี่ บ่ เขาเว้าแหล่เว้านั่นฮู้จักเบิด อ๋อ เออ สิเว้าแนวใดซั่น เพิ่นว่าอยากได้เมียใหม่ก็เอาโลดบ่ เออ อยากได้เมียใหม่ก็เอาโลด เว้าแหล่ชาวบุญ อันชาวนุกอยู่ในนี่ โดย สิเว้าอันใด เว้าแหล่จนถามบ่ ป้าบุญ เจ้าบ่มาอีหลีบ่ บ่มา เจ้าอย่าเลิกเลิกโลด ไปไผไปมัน โอ้ แล้วแต่ เออ สิเว้าแนวใดซั่น เออ แล้วแต่ก็แล้วแต่ บัดนี้ปีนมาให้บัดนั้นใบนั้นใบนี้ เฮ็ดโลด คันเสียคนครึ่ง เฮาก็คิด ชิ้นคนท้องหนังคนหลิว ว่าเพิ่นสิอยู่นำกันหลายปีซั่นดอกเนาะ เออ เพราะว่าต่างคนต่างเฒ่าเลยหั่นนะ คิดเบิ่งว่านั่นมานี่ล่ะ นี่ได้เฮ้ย ข้อยน่ะบ่มีเงินแล้ว มันเพิ่มเติมไปอีกนั่น ข้อยสิเอางัวนี่ให้เจ้า กับนานี่เซ็นโลด เซ็นให้เจ้า ผูกแขนให้เจ้า เออ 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 ได้ พวมอยู่นั่น บัดเว้าไปเว้ามา ข้อยบ่เอาหยังดอก จักเฮ็ดให้เฮาเว้านำบ่ได้ จังว่าเมียน่ะ คือพระเจ้าอย่างนี้เลย สิฮ้องเสียง ฮ้องก็ฮ้อง อยากกุกก็กุก เฮาบ่ไปนำ คืออยากได้นำเงินเฮา 2 ล้าน เมื่อเสียค่าใบอันหย่าร้าง เฮาบ่เสีย 2 ล้านนั่น คันว่าผู้ละล้านเฮาเสีย โดย เฮาว่าแจ้งเลยได้ ชิ้นคนท้องหนังคนหลิว ให้เสียแต่เฮานี่ เฮาบ่เสีย ทั้งเฮาน่ะเชื่อ เฮาปะกันกับอีอันนี้ ก็ 200,000 อันนี้นั่น บ่ฮอดล้านเนาะ บ่ฮอดห้า อันนั้น 200,000 ก็เสียผู้ละแสน กับมัน อันนี้เพิ่นว่า 2 ล้านให้เฮาเสียผู้เดียว เฮาบ่เสีย คันล้านหนึ่งน่ะ เฮาจำเป็นเฮาสิเสีย เฮาว่าชื่อนี่แหละ ฮอด 200,000 ฮอด 2 ล้าน ให้มันพ้องโลด เสียแต่เฮานั่น หนึ่งมาบ้านเฮานี่ น้ำตาลเสียคนครึ่ง ค่าสูตรเสียคนครึ่ง เออ อันนี้เฮายังบ่ได้ไล่เอาเบิดได้ อันค่าผ้าค่าแพรอันที่ว่าอันเมียหั่น เฮาก็บ่ได้ไล่ยา เฮาปะไปเลยโลด ฮีตเฮาก็ยังบ่ได้เบิดครับ เฮาก็ยา เพราะว่าอยากได้เมียเนาะ โดย เมานา แต่คือจะเว้าแล้ว คันเจ้าคือได้หาเห็นว่า โอ้ย ผู้นั้นแหละมัน พอเพิ่นสิเป็นตาเอาแหละ เจ้าไปลงอันชิปกับอัน แม่อันผู้ชาวหั่นนะ โดย และถามเขาเบิ่งแหน่ เดี๋ยวนี้มีผู้ฮักมักกับเจ้าน่ะ เจ้าสิเอาบ่ คนแก่โตแล้ว ช่ำนั้นช่ำนี้นั่น เรื่องว่าฮั่งก็บ่ได้ฮั่งปานใด มีก็บ่ได้มีปานใด พอได้ พอกุ้มอยู่กุ้มกิน คันว่าทุกข์ก็บ่ได้ทุกข์ปานใดข้อยนี่ คันว่าฮั่งก็บ่ได้ฮั่งปานใด เพราะชาวบ้านชาวเมือง ข้าวบ่ได้อึดปลา ข้อยเว้าซื่อนี่แหละ พอได้ ข้าวก็บ่ได้อึด ปลาก็อยู่ในห้วยเนาะ เออ ปลาก็อยู่ในหนอง อยากลงไปเอาก็ยามใดก็ได้กินโลด โดย ปลาในหนองน่ะ ไก่ข้อยก็สิเข้า 200 พุ้น เจ้าจะกินไก่ก็ฆ่ากิน มาฮอดเลย เป็นเมียข้อย ข้อยบ่ได้ห้ามได้ห่วง โดย ก็สิมาลักเอาสิเป็นโทษ ข้อยจับ ข้อยฮ้ายได้ลัก แม่นความตู้จาน ขอได้ให้ ขอแล้วให้ ลักน่ะไหม จับ ลักแล้วไหม ใส่โทษเจ้าอีก เอาแล้ว คันว่า เออ เดี๋ยวนี้ข้อยบ่มีแล้ว อัน อ้ายเอ้ย ขอแหน่กว่า ไก่อยากเลี้ยงอยากเกลือ คือผู้มาเบิ่งนี่ ข้อยให้จักเท่าใดเทื่อแล้ว ให้ไก่ เด้อ เพราะว่าเขาบ่มีล่ะ ขอเมือ คือกันคำมั่นเมือเช้านี้ เป้งบ่ให้เลย เพราะว่าโตนั้นยังสิมาอยู่กับเมียโตกับหลานโต มาปัวนั่น โอ้ เมียโตก็มา หลานโตก็มา โตก็มาเลย สิมาเบิดสามนะ มาปัวแล้วนั่น เฮาให้ ข้าวก็ให้ 20 โล เช้านี้ เมียน่ะขอสิ้น ขอแพร ขอเสื้อ เฮาบ่ให้ คงว่ายังสิมาอยู่ บัดมาแล้วเฮาให้ มักตัวใดเฮาให้เลือกเอา อันเสื้อก็บ่แม่นเสื้อใหม่แล้ว เสื้อเก่าลูกเฮา หากเก่าก็ช่ำใหม่แล้ว เขาบ่ได้นุ่งคือคุมื้อ เขามาปะเมียแล้วเขาไปทำงานอยู่กรุงเทพฯ พุ้น และเฮาว่า มึงปะเมียนี่กูเอาให้คน เอาให้โลด มันว่าเฮาบ่ได้นุ่งดอกพ่อเอ้ย แล้วสิให้คน ของลูกสาวเฮา ของอีแก้ว ให้แจกคนเนาะ ผู้เขาบ่มี เอาแล้ว เนาะ ได้บุญได้ สิว่าอันนั้นเพียง เด้อ พวกนั้นมาฮอดแล้วบ่จักนี่ บ่แม่นหมออันเก่าเพิ่น เออ นายอีเคยเที่ยว มันชุ ขูดอันนั้น มันส่งเบอร์มาให้แล้ว เออ มันเอาเบอร์มาให้ มึงจดเอาไว้นี่ อันเจ้าขูดเป็นบ่ อันเข้าโทรศัพท์เลยนี่ กดใส่เครื่องมันก่อน อัน พักก่อนเด้อ พักก่อนเด้อ เถิก กูสิให้ เออ เขาสิอันนั้นให้ ออกมาตู้จาน เออ เว้ามา เว้ามา 7848 ได้แล้ว 7848 แม่นบ่ บ่แม่น 78438 หั่นเด้ ลืมออก 438 78438 38 เออ 438 ได้แล้ว 427 ได้แล้ว ฮะ 202 เนาะ เออ วางอีกแล้ว ปิดไปอีก บักห่ามึงเอ้ย เงินเจ้าหั่นเบิด เงินเจ้าเบิด เบิ่งสิโทรใหม่อีกเด้อนี่ เจ้าผู้ชม มันปิดโทรศัพท์มันนั่น เงินเบิดไปจักตู้จาน โทรหาผู้สาวนั่นนะดีกว่า เอาเบอร์นะ เบิ่งนี่เด้อนี่ โอ้ ตัวทอง กินน้ำมันมา หั่น มันสิเบิดอันใดหั่น เออ มันปิดโทรศัพท์มันน่ะ ผิดสังบัดกูโทรไปกะย่านมันเบิดเงินมึงบ่เสี่ยว ห่าเอ้ย กูก็เว้านำนะกว่าจักหน่อย พู้น ออกฮอดห้วยนากูพู้นแล้ว ประเทศอะไรอีกเดี๋ยวนี้นะ อันชาวหยังชื่อมันนั่น โยก บ่ ย่านเขาด่ากูนะ เสี่ยวถืกเมียเขานะ เขาด่าหัวกูได้ มึงชูเฮียนได้ว่าเมียเขาแล้วให้กูโทรหานะ เขาด่าหัวกูได้ เออ หั่น บักห่านี่ โอ้ย บ่แม่นดอก กูบ่โทรดอก เว้านำอีอันกี้นี่แล้วบ่ยังดีก่อน เนาะ โทรลองเบิ่งเบอร์นี่ บันทึกไว้บ่ มา บันทึกให้ บันทึกไว้ มึงเด้อ ในใช้บัดนี่ ลืมออกแล้วบ่ นี่เด้เนาะ บ่แม่นดอกนี่ บ่แม่น ลบเลย ออกเลย เฮาบ่ได้อันนั้นเข้าออกเลยได้ 784 ในใช้มี 784 หั่น เจ้าเบิ่งเอาหั่น เจ้าบ่ทันได้ มันดีดออกเลย บันทึก ข้อยบ่ทันส่ง คันส่งนี่บ่ ข้อยลืมโลดนี่ อาจารย์ ข้อยก็ลืมเอาตัวนี้กดเอามัน 4 ลาวปะมาอยู่นำเฮา ลาวไปคิดแนวใดวะ หลังใหญ่บ่ตุจาน เออ ก่อบ่ บ่ เดี๋ยว เสาไม้คือเฮานี่แหละ บ่ได้ก่อ บ่ได้หยังดอก บ่ได้ปูตะหลอกตะหลางธรรมดา เป็นโบราณ เออ ทรงโบราณ ก็บ่ลื่นบ่หยังกับเฮือนข้อยนี่ดอก สิพอปานเดียวกันแหละ ละหักละขี้ไพลาวเดินอยู่ลุ่ม ละปูอันขี้ไพน่ะ ปูตะหลางเลย เอา แต่บ่ได้แอ้มพออันนั้นดอก แอ้มไปพอชำนึงนี่แหละ เอาไม้เอาตอกนี่แหละแอ้ม บ่ได้แม่นเอาดินเอาดอนเอาเบิ่งนั่น บาดนี่แหละ ข้อยน่ะมาคิดเบิ่ง มานอนคิดนี่นะ ผู้เดียวนี่ ป้า เมียกูนี่ บ่แม่นมันมาสิเป็นเฮือนเป็นชานนี่ หักหมู่โทรมาแต่พุ้นน่ะ เป็นไดเฮ้ย เออ คันเช้าคู่มื้อนี่ พอไปพอมา เออ คักแล้ว เออ พออยู่พอกินแหละ ลาวก็ดี บ่ได้เป็นจั่งใดแหละ อยู่ไปนี่แหละ แนวใดก็ดี คันอยู่ผู้เดียว ลาวว่า มาสามอย่างเดียว ก็บ่ม่วน แบต 50 นี่ผู้ปากผู้เว้าจั่งซั่นจั่งซี่แน่ ใครแน่ลาวว่า ลาวว่าหนา เออ บาดนี่แหละก็ดูไป เฮาก็บ่ได้เว้าได้กับลาวเนาะ ธรรมดา อยู่กินนำกันนี่แหละ สิเว้าไปหยัง ไปบุญไปศีลไปดองไปหยังก็บ่ได้ปะลาวจักเทื่อใด ไปไสก็ไปโลด แต่ลงวัดยังลงไปส่ง คือกันมื้อนั้นแหละ อันบุญอัน พี่ช่างอันสูตรอันพระน่ะนะ สมโภชพระ เออ ตุจานยังลงส่งเนาะ เมือส่งเมื่อเช้านั้นบ่ได้เมือเอา ลาวมาแต่เดิกพุ้น ลาวมา ตุจานแบบว่า บ่แล้ว เมื่อเช้าเมือเอาอีกได๋ ตุจานแบบว่าเงินคำกำแก้วนี่ก็หามาได้นี่ก็ให้ลาวเก็บอยู่บ่ ข้อยบ่ให้ได๋ บ่ได้ให้ ข้อยว่า เนาะ ซื่อๆ แล้วข้อยบ่ให้ ข้อยลาบแต่ผู้ก่อนนั่น เอาเงินให้มีแต่เมียกับกำ หอบมือเลย ไปเลยแล้ว มีจัดเบิดโลด อาจลาบ คำก็เป็นบาท อยู่ในคอลูกคอแม่ มีจัดเลย อีเฮงนี่ ทั้งในคอลูก ทั้งในคอมัน ทั้งในคอหลาน ผู้ละบาท เลย มีจัดเลยเท่าคู่มื้อนี่ ได้แต่เงิน 10 ล้านนั้น เว้าสัญญากันกับพ่อมัน เบิดเท่านั้น กายหันมันเอาไป จักล้านเจ้าว่าอยู่ในคอมันกับคอลูกคออันนั้นมันหั่น ก็คิดเบิ่งหั่นแหละ คือกันกับผู้นี้แม่นบ่ ผู้เมื่อวานซืนนี่นะ อันบ้านกังนี่นะ ไอ้หุ่นนี่ มันน่ะบ่มี อยู่ในคอลูกหั่นบาทหนึ่ง เอ้า เฮ็ดได้ซั่น คันเอาเงินให้มันแฮงไปไวกว่าหั่น ปานมื้อ เออ เอาแล้ว ฮอดบ่จักฮอดอันนั้นพุ้นแหละ บ่จักฮอดมื้อมันไป จักหน่อยมันสิว่า มันสิยั่วเฮาไปซั่นนะ เจ้าไปเลยมันเป็นไปคาวมื้อ เพราะมันไปคาวมื้อกับเฮาไปคาวมื้อแม่นบ่ มันฮอดไสเจ้าว่า มันกายปากเซนั่นก็อยู่ปากเซก็ดี มื้อหนึ่งนั่น ข้อยจังบ่เชื่อเมียนั่น